ރޮބޯ މޭންއަކީ އަޅުގަނޑުމެންގެ ކުދި ބޮޑު އެންމެންގެ މެދުގައި ވަރަށް މަގްބޫލް މި ކެރެކްޓަރެއް ގޮތުގަ މި ފާހަގަ ކުރެވެނީ. ދެން މިފަހަރު މި އަންނަ ފިލްމް ހަމަ މިޒޫ ހިތަށް އަރާ ކޮން ގޮތަކަށް ބާއޭ ގެންނާނެ. ހަމަ ގައިމުވެސް ވަރަށް ޝައުގުވެރި ވާނެ ކަމަށް ބެލެވޭ. ދެން މީގެ އެންމެ ޝައުގުވެރި އެއްކަމަކީ ވަރަށް ގިނަ ކުޑަކުދިންތަކެއްގެ މި ލޯބިކުރާ މީހެއް ރޮބޯ މޭންއަކީ. އެހެންވީމަ މީގަ މި ފިލްމްގަ ކުޑަކުދިންގެ ހިއްސާ ވަރަށް ބޮޑުކޮށް އެބަދޭ. ދެން ވަރަށް ފަހުން މިވަނީ މިދިޔަ ހަފްތާގެ ތެރޭގަ ވަރަށް ގިނަ ކުޑަކުދިންތަކަށް ފިލްމްގެ ފުރުސަތު ދިނުމުގެ ގޮތުން އޮޑިޝަންއެއް ކުރިއަށް ގެންގޮސް. I was very nervous. I forgot the script halfway. It feels like a fever dream, to be honest. I thought it would be easy, but it's not that easy. It's a bit hard. Roboman! See you all. އަޅުގަނޑުމެންގެ ފަންނާނުން އެބަ ތިބޭ ހަމަ އަޅުގަނޑުމެން ކޮންމެހެން ސެޓުން ބައްދަލުކޮށްލާ އެ ފަންނާނުންގެ ވާހަކަތައް ހިއްސާކޮށްލަން އަޅުގަނޑުމެން ބޭނުންވޭ އެބަ ބައެއް ހަފްތާގަ. އެހެންނު؟ ދެން މިއަދު އަޅުގަނޑުމެން މި ހަފްތާގަ މި ދައުވަތު ދިނީވެސް ހަމަ މި ސެޓުން އަޅުގަނޑުމެން ބައްދަލުކޮށް މިހާރު ހަމަ ވާހަކަ ދައްކާލަން ޖެހިފަ ތިބި ދެތަރިން. ކަމަކަށް ތައްޔާރުވެގެން އުޅޭ ކަހަލަ އިހުސާސެއް މިޒޫ ކުރެވެނީ. ދެމީހުން އެއް ރޫހެއްގަ ވަރަށް މަސައްކަތް ކުރާ ކަހަލަ އިހުސާސެއް ކުރެވެނީ. ވަކި ކަމަކަށް ފައި ވިއްދާގެން ބާ ތި އުޅެނީ؟ މި ފެންނަ ވީޑިއޯތަކަށް ބަލާ މި ބުނަނީ އިނގޭ ސޯޝަލް މީޑިއާގަ. އަސްލު ނާއްކޮދާ ޖިމަށް އަނެއް އަހަރެން މި ޖޮއިން ކޮށްލީ އަސްލު. ކުރިން ދަނީ އެއްކަލަ ގާލްސް، ހަމަ ހުސް ގާލްސް ތިބޭކަށް. މިހާރު ޔުނިސެކްސް ޖިމަކަށް މި ޖޮއިން ކޮށްލީ. އާ އެކްސްޕީރިއެންސެއް ދެން އަނެއް ނާއްކޮ މިހާރު ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ދޯ. އެހެންވީމަ މި ދިމާވަނީ. އަނެއް މިހާރު އެއްކަލަ ވޯކަށް ވެސް ދާތީ އެކީގަ ބަނޑާ އިންނާނެ ހަމަ އެހާ ބޮޑު ބަނޑެއްގަ ގޮސް އަނެއްކާ ރަށަކަށް ގޮސް ކާންވީމަ ދެން މިހާވަރު ވެދާނެ ދޯ. އެހެންވީމަ ހިންދާލާން ދިޔާމަ ދެން އަންނައިރު ހުންނާނެ އަނެއްކާވެސް. މި ފޫބެއްދުމެއް ހަގީގަތުގަ ދޯ. ވަރަށް ގަޑިއަށް ސަމާލުކަން ދޭނެ ދޯ. އެކަމް މިހާރު އޭތި ނުފެނޭ އަސްލު. އެހެން މީހުންގެ ވަގުތަށް ދެން އެ ތިބޭ ސްޓާރުން ކަމެއް ނުހިތޭ އަސްލު ބުނެވޭނެ. އެ ވަރަށް ދެރަވާ ކަންތައްތައް އަސްލުގަ. ކޮންމެ މީހަކީ ހަމަ ވަކި ވަގުތު ހުސްކޮށްގެން ހަމަ ދޯ އެކަމަށް ދާނީ. އަދިވެސް މީހުން ދައްކާ ވާހަކައެއް ޒުލައިހާގެ ހަމަ ފެނުން ގޮތް ޝީލާ އިނގޭ. މީހުން ހަމަ ހިތަށް އަރާ އަސްލުވެސް ހަމަ ރިޝްމެން ކައިރިވެސް އަހާ އަސްލު ޝީލާމެންނާ ބައްދަލު ވާތީވެ ދޯ. މިހާރު ރުޅިގަދަ މީހެއްހޭ ދޯ އެ. ހަމަ އަނެއްހެން ކުޅެން ބޭނުން ނުވާ ކަހަލަ ގޮތަކަށް ހުރެފަ ހަމަ ދެން ނަހޫ ދަރިފުޅު ވީމަ ކަންނޭނގެ އެހާ ކޮމްފަޓަބަލް ވީ، ކޮމްފަޓަބަލް ވެފަ އެ ކުޅެފަ އިނީ ވީސް އަސްލު. އެހެންނޫނިއްޔާ ދެން އެހެން ކުއްޖެއް ވެއްޖެޔާ ދޯ ތަންކޮޅެއް އުނދަގޫވާނެ. މިހާރު ދަންނަ ކުއްޖެއް ނާޝް ވަރަށް އިނގޭތީވެ ގޮސް ނާޝް ގައިގަ ފިރުމާލާފަ ހަމަ ބައްދާވެސް ލެވި ހަމަލާފަ ވަރަށް ފަހުން ވެސް ރަނގަޅު ކޮށްލެވޭ. ރަނގަޅު ކޮށްލެވެން ގަސްތަކު ނޫނޭ ދޯ ތަދުވިޔަސް ދޯ. ދެން ނަހޫވެސް ބުނާނެ އޯކޭ ހަމަ ކޮށްލާށޭ. އެހެންވީމަ އެކަ ޕޭރެންޓް ވެސް އެހާ ޕޮޒިޓިވް ވީމަ ވަރަށް އޯކޭ ދޯ އަސްލު.